캐롤랜드 Say 캐롤랜드 캐롤랜드. 호시 야, 10시 10분 감사합니다, 진짜. 네. 호시 씨 10시 10분만큼의 똑같은 레퍼토리를 한 몇 년째 지금. 그러게요. 아마 더 오래되셨을 수도 있어요. 오드트가 생각이 나요. 저는 이거 하면 오드트가 너무 그리워. 네. 뭐가 그리워? 그리워. 그러니까 그때 우리가 좋았잖아. 갑자기 너무 구수해졌어. 그냥 제가 피처리 맞잖아. 사랑해. 자, 여러분 이제 마지막 무대로 가야 될 시간이 왔습니다. 여러분 진짜 마지막 아닌 거 아시죠?